สัมพุทธัสสะ ปุณณะจะปะลัง ยันทาโหมิ กาลัญจะ อันทะโกนัง กัลเล ปุปปาวติยา กุมาโร จันตาสาวะหาโย ตันตาหัง ยาชนะมุตโต นิคันโต ยัญญาตันโต สังเวคัง ชนะยัตวา นะมะตะนัง ปะวันติยัง สุสันทโว ฟังดูรา สัปปุริสะตังหลาย สันตันติลันตัง ธัมมเตสนา ตัสสะ จะรวมเข้ามารอดมาเถิงยังจันทกุมาร ผู้มีปัญหาผญาปัญญาฮู้โดยนัยยะดังเฮาจักได้สำแดงไปนานี้เตอ สัตถาสัพพัญญู พระพุทธเจ้าแห่งเฮาก็เตสนายังตัณหาจริยาจาตกะอันนี้แก่มหาสาวกะเจ้าตังหลาย อันมีมหาสารีบุตรเป๋นเก๊าเป๋นประธาน ดังเฮาจักสำแดงไปนานี้เตอ สัตถาสัพพัญญู พระพุทธเจ้าแห่งเฮาก็เตสนายังตัณหาจริยาจาตกะอันนี้แก่มหาสาวกะเจ้าตังหลาย อันมีมหาสารีบุตรเป๋นเก๊าเป๋นประธานว่า สารีปุตตะ ดูราสารีบุตรเถร อะหัง อันว่ากู ภันตะ ตาคันตา เต กุมาโร จันตาสหโย ได้เกิดมาเป๋นจันตากุมารวันนั้นก็ได้ เป๋นลูกแห่งพญาเอกราชาต๋นนึ่ง ก็เสวยเมืองปุปปาวตีราชธานี ยะถา และมีในกาละเมื่อนั้นดังอั้น ตันทา ในกาละเมื่อก่อน อะหัง อันว่ากู ตถาคนันนายัสสะมุตโต ก็ออกมาจากปุณตี้ปุญญา ปูจายันนั้นโดยหมู่คนตังหลาย ก็หาเป๋นอันอุกขังทุกข์อันมีมากนักแล ก็เปื้อว่าคนตังหลายจักพร้อมกั๋นมา อุสราชาภิเษกมหาสัตว์เจ้าเป๋นพญาแตนป้อแห่งต๋นนั้นแลนา สันนี้หนอ บัดนี้ กูบำเพ็ญยังตานะปารมีธรรมอันผะเสริฐ บ่หื้อได้มาบังเกิดในวัฏสงสารก็มีแลนา มหาสัตว์เจ้า ก็มาร่ำเปิงดูโดยพยาธิโหราไทยแห่งต๋นก็มีดังนี้ ก็ปงอาญาอันนักหื้อคนตังหลายแต่งแป๋งยัง ศาลาแคว้นตังหกหลัง คือเป๋นตี้แต๊ประตู๋เวียงตังสี่แห่ง และต้ามก๋างเวียงหลังนึ่ง ประตู๋คุ้มน้อยแถมหลังนึ่ง แล้วก็สละใจ๋เข้าของเป๋นตานวันละ 600,000 คำ เป๋นนิรันดร์บ่ขาดสักครั้งเตี้ยก็มีแล สารีปุตตะ ดูราสารีบุตรเถร ในกาละนั้นพญาพาราณสีนี้ได้จื้อว่าปุพพาวัตติราชธานี ก็มีในกาละอันข้ามล่วงป๊นไปแล้วเมื่อก่อนนั้นแลนา เมื่อนั้นยังมีพญาต๋นนึ่งจื้อว่าเอกราชา ก็ได้เป๋นเต้าพญา เสวยราชสัมปัตติอยู่ในเมืองปุพพาวัตตินครก็มีแลนา ตถา ในกาละเมื่อนั้น พระโพธิสัตว์เจ้าก็ได้จุติจากจั๊นฟ้าลงมาเกิดเอาปฏิสนธิก๋ำเนิดในต๊องแห่งนางโคตมีแลนา เต จะนะ อันว่าคนตังหลายมีขัตติยาตังสอง ป้อแม่ก็มาใส่จื้อแก่มหาสัตว์เจ้า ปางนั้นว่าจันตากุมาร ว่า อั้นก็มีแลนา ลำดับนั้นไป ไปนาหนอ เจ้าราจันตะกุมาร ก็จ๋ำเริญบานขึ้นใหญ่มา ปอฮู้จักย่างฮู้เตียวไปได้มาแล้ว นางอัคคมเหสีเตวี ผู้เป๋นแม่นั้นก็สามารถประสูติได้ลูกจายแถมผู้นึ่ง คนตังหลายก็มาเบิกบานใส่ จื้อว่าเจ้าสุริยะกุมาร ตั้งแต่นั้นไป ไปนา นางก็สามารถประสูติได้ลูกญิงแถมคนนึ่งตี้นั้น คนตังหลายก็มาใส่จื้อว่านางแก้วยาสาเสรากุมารีแลนา ตั้งแต่นั้นไป ไปนา แถมน้องจายตางแม่นางแห่งเจ้าจันตะกุมารก็มาเกิดมาแถมสองคน ผู้นึ่งจื้อว่าปัตตเสนา ผู้นึ่งนั้นนาจื้อว่าสุโรวคกุมาร ว่าอั้นแล้ว ในเมื่อเจ้าจันตะกุมารจ๋ำเริญใหญ่ขึ้นมาได้ 16 ปี๋แล้ว เจ้าก็ไปเฮียนเอาศาสตร์ศิลป์ในตี้เมืองตักกศิลา เมื่อนั้นพญาเอกราจาก็หื้ออามาตย์ตังหลายไปขอเอาลูกสาวแห่งพญาผู้นึ่งมีจื้อว่านางแก้วกุมารี มีรูปโฉมหน้าต๋าอันงามเป๋นดังแว่นคำนั้นแลนา ก็เอามาตั้งไว้เป๋นอัคคมเหสีแห่งมหาสันเจ้าจันตะกุมาร แล้วก็ยังได้เป๋นตี้มหาอุปราชาปรากฏในบุพพาวัตถีนครก็มีแลนา อัปปะระภาเก แต่นั้นไป ไปนา นางจันตาเตวีก็มาเกิดได้ลูกจายผู้นึ่ง คนตังหลายก็มาใส่จื้อว่าเจ้าวาสุรกุมารก็มีวันนั้นแลนา พญาก็ตั้งไว้ยังพราหมณ์ผู้นึ่ง ผู้นึ่งหื้อมาพิจารณาตัดสินตวยความกำตังมวลนั้นแล ในเมื่อกันดาพราหมณ์พิจารณายังถ้อยความนั้น ย่อมตรีเอายังสินจ้างเข้าของเงินคำแก่ปุคคละต้านตังหลาย ผู้อันบ่สมเปิงควรจักเป๋นเจ้าเข้าของดังอั้น มันป่อยหื้อได้เป๋นเจ้าของ ปุคคละผู้บ่ควรจักเป๋นเจ้าของ มันซ้ำป่อยว่าหื้อได้เป๋นเจ้าของนั้นแลนา ปุคคละผู้จักควรหื้อแป๋ มันป่อยหื้อป๋าย ปุคคละผู้ป๋าย มันป่อยหื้อแป๋ ก็เหตุว่าอันต้านได้หื้อเข้าของเป๋นสินจ้างนั้นแลนา อันทะในกาละเมื่อนั้นยังมีปุคคละผู้นึ่ง มันก็หาสินจ้างบ่ได้ มักว่ามันบ่ได้ตอบในสินจ้างแก่พราหมณ์ผู้นั้นแล ตี้นั้นกันดาพราหมณ์ก็ลวดตัดสินกำหื้อมันไพร่หนีไป มันก็ได้หายังเจ้าจันตากุมารอุปราชาในละแวกหนตางตี้นึ่ง มันก็ไหว้มหาสันเจ้าว่า เตวา ข้าแด่มหาอุปราชาเป๋นเจ้า ส่วนอันว่าคันธาหรพราหมณ์ผู้นั้นกิ๋นสินจ้างเข้าของแห่งต้าน ต้านกำลังแก่มันป่อยหื้อข้าไปสันนี้แล้ว ขอมหาอุปราชเจ้าจงจักเป๋นตี้ตั้งเป๋นตี้เปิ้งแก่ข้าเต๊อะ ในกาละเมื่อนั้นมหาสันเจ้าก็เล้าโลมใจ๋ผู้นั้นแล้ว ก็เข้าเมือสู่ตี้พิจารณาโดยถ้อยกำแล้ว มหาสันเจ้าจันตาอุปราชาก็ถามยังมติกิจกรรมอันนั้น เจ้าก็ฮู้แจ้งทุกประก๋านแลนา จึงแต่งตั้งหื้อแก่ปุคคละผู้ใดควรแป๋ก็หื้อแป๋ ผู้ใดควรป๋ายก็หื้อป๋าย โดยชอบธรรมมหาสันเจ้า จันตากุมารก็บ่ใส่สินไหมแก่เขาสักอันแล เมื่อนั้นคนตังหลายก็หื้อสาธุก๋านแก่มหาสันเจ้าแลนา สาธุกาลัง อันว่าเสียงสาธุก๋านอันนั้นก็ดังไปทั่วบ้าน ทั่วเมืองแลนา ตี้นั้นพญาเอกราชาได้ยินเสียงสาธุก๋านอันนั้น เต๊าก็ถามไปยังคนตังหลายว่า เสียงอันนั้นเป๋นเสียงสังจา คนตังหลายว่า ข้าแด่มหาราชาเจ้า ในวันนี้เจ้าอุปราชาจันทกุมารก็ได้มาตัดสินถ้อยกำ อันเป๋นตี้ชอบอันควรมากนัก คนตังหลายก็รวดหื้อเสียงสาธุก๋านว่าอั้น ตังสุตวาราชา ส่วนว่าพญาเอกราชาก็มีอาญาตั้งไว้ยังเจ้าจันทกุมารอุปราชา หื้อผู้พิจารณาตัดสินถ้อยกำ ตังมวลหื้อแก่คนตังหลายแลนา เมื่อนั้นคันธหรพราหมณ์ผู้นั้นก็ถอยเสียจากราชก๋าน คือมักว่าได้ บ่ได้กิ๋นยังสินจ้างรางวัลเหมือนตะก่อนมานั้นแลนา แล้วมันก็อาฆาตหมายมันแก่เจ้าจันทกุมารอุปราชาใจ๋ๆ แล้วก็แสวงหา อันจะฆ่ามหาสัตว์เจ้าเสียโดยอุบายต่างๆ หลายประก๋านก็มีแล เอถกาทิวสัง ยังมี ในวันนึ่งพญาเอกราชาปอยได้ฝันหันว่าต๋นได้เมือเกิดในจั๊นฟ้าอันประกอบโดยนางฟ้าเตวกัญญา ตังหลายหากแวดล้อมทรงเสพปู๋จาโดยทิพธุริยาดนตรีห้าประจ๋ำพวกอยู่ในวิมานคำ อันงามมากนักก็มีแล โสปะปุญจิตวา พญาต๋นนั้นก็สะดุ้งตื่นลวดจมจื้นกำฝัน ก็มีใจ๋ใค่ไป เกิดในตี้จั๊นฟ้าเลิศเมืองสวรรค์ จึงมีอาญาไปเรียกหามายังคันธหรพราหมณ์มาแล้วก็ถามว่า ดูรา อาจ๋ารย์ เฮามีใจ๋มักใค่เมือเกิดในจั๊นฟ้ามากนักแลนา ต้านปโรหิตจุ่งบอกกล่าวยังอุบายอันจักได้เมือเกิดในจั๊นฟ้า นั้นแก่เฮาเต๊อะ ว่าอั้น ตัสมิง ขเณ ในขณะนั้น คันธหรพราหมณ์ผู้อาฆาตหมายมันมหาสัตว์เจ้าสันนั้นแล้ว มันก็คะนิงใจ๋ว่า กูจักหาอุบายอันจักฆ่าเสียยังมหาสัตว์เจ้าปางนี้แล กันว่ามันคะนิงใจ๋สันนี้แล้ว มันก็รับเอากำพญาว่า แต่ว่าข้าแด่มหาราชเป๋นเจ้า ผิว่ามหาราชเจ้ามักว่าใค่เมือเกิดเมืองฟ้า ก็เปิงสละใจ๋ยังอธิกาวัตถุอันละสีแล้วปู๋จา โดยเครื่องปู๋จาอันนี้มีต้นว่าลูกจายสี่คน ลูกญิงสี่คน เมืองรักสี่คน เศรษฐีผู้มีเข้าของสี่คน ทันแต่นั้นก็มีสัตว์สี่ตี๋น อย่างละสี่ตี๋น มีต้นว่าจ๊างม้างัวควายอย่างละเต้ากั๋นนั้นแลนา ทันแต่นั้น สุกาละและสุนัขก็ดี แม้นว่าสัตว์สองตี๋นก็ดี เป๋นต้นว่าเป็ดไก่และนกตังหลายก็ดี ก็หื้อมีอย่างละสี่ตั๋วแล ว่าอันนี้ ก็ได้จื้อว่าอธิกาณวัตถุ อันนี้ก็จักว่าได้เมือเกิดในจั๊นฟ้าเลิศจั๊นฟ้าสุคติสวรรค์บ่อย่าจ๊าแลนา ราชา อันว่าพญาเอกราชานั้นก็หากว่ามีพญาอันตุจฉามากนัก ก็มาใส่ใจ๋ว่าคันธหรพราหมณ์มีพญามากโดยแต๊แลหนอ คันธหรพราหมณ์ใจ๋แบบนั้น มันปองฆ่าลูกเมียแห่งตนเสีย พญาบ่ฮู้ โดยเหตุว่าพญาบ่ฮู้ก็โดยเหตุว่ามีพญาปัญญาอันตุจฉานั้นแลนา ก็ลวดต๋ามกำพราหมณ์กล่าวนั้นจุประก๋าน ตี้นั้นพญาก็หื้อคนตังหลาย แต่งแป๋งตี้อันจักปู๋จาญาโดยเลือดคอแห่งมหาสัตว์เจ้าและลูกเมีย พร้อมด้วยสัตว์ตังหลายก็มีวันนั้นแลนา สุณันตุ ปุณโฑ เตวา สังคโย ฟังดูราเจ้าหมู่เตวดาตังหลาย จุ่งจักมาฟังผ่อเล็งดูยังกรรมอันกระตำอันนี้ อันทหารพราหมณ์จักฆ่าจีวิตยังผัวแห่งข้าปู๋จยานบัดนี้แด่เต๊อะ ว่าอั้นอยู่ใจ้ๆ นั้นแลนา สัพเพ เตวา อันว่าเตวดาและคนตังหลายอันมากนัก กันว่าเขาได้ยินเสียงอันนั้นก็บังเกิดโกลาหลแล้ว เขาตังหลายก็ปากั๋นเข้ามายังสถานตี้นั้นแล้ว เอาไม้พ่อง ก็เอาค้อนก้อนหินก้อนดิน แล้วก็ขว้างทุบตี๋ไปยังตี้เจ้าคันธหรปาลา ผู้อันใจ๋หยาบจ๊าก็เถิงกาลวินาศฉิบหายต๋ายไปนั้นแลนา บ่เต้าแต่นั้น คนตังหลายมวลหมู่เขาก็ปากั๋นเอิ้นเป่าเตือนกั๋นว่า ดูราเจ้าตังหลาย อย่าได้ว่ายังพญาเอกราชาผู้เป๋นองคาปาลาผู้นี้เต๊อะ เฮาควรจักฆ่ามันเสียบัดนี้แด่เต๊อะ แล้วคนตังหลายก็มีมือถือไม้ค้อนก้อนดินเข้ามาบ่จ๊า หมายจักฆ่าตี้ยังพญาเอกราชาผู้นั้น ในกาลานั้นเจ้าจันตะกุมารก็แล่นออกมาจากตี้พันธนาก๋ารได้แล้ว เจ้าก็มากอดเอายังป้อแห่งตนไว้ ก็เปื้อว่าบ่หื้อคนตังหลายฆ่าป้อตนก็มีแล สัพเพ จนา อันว่าคนตังหลายก็กล่าวว่ากั๋นมาหาสันเจ้าจันตะกุมาร บ่หื้อฆ่าสัตว์ต๋ายดังอั้น ตูข้าตังหลายก็เต้าจักว่าได้ไว้จีวิตพญานี้สิ่งเดียวแล ผู้ข้าตังหลายก็บ่ยอมหื้ออยู่ครองเสนาสนะอันเป๋นเต๊าพญาแก่ผู้ข้าตังหลายนี้แด่เต๊อะ ตัสมา เหตุดังอั้น โย ปุคคโล อันว่าปุคคละตังหลายฝูงใดมักว่าควรสัพเพ กับโดยคนปาลาอันมีใจ๋บาปหยาบจ๊า ปานดังพญาเอกราชาผู้นี้ เสพคบค้ากับโดยคันธะพันใจ๋บาปหันพญาบ่ได้ ก็หายังหื้อได้เถิงตุ๊กขเวทนา บ่เต้าแต่นั้น ก็ยังได้กลับก๋ายเป๋นคนจันตังราหาเตจาริกขีบ่ได้ เอวังก็มีดังกล่าวมานี้แลนา อะถะ ในกาละนั้น คนตังหลายก็มาผสมจุมนุมกั๋น ตังเสนาอามาตย์ตังหลายตังมวลก็พร้อมกั๋นอุสราชาภิเษกเอามหาสัตว์เจ้า จันตะกุมารหื้อได้เป๋นพญาแตนป้อแห่งตนก็มีวันนั้นแลนา นะหัง วิปาณิกาหามิ นะปิ กุญจามิ โก โภชนัง ทักขิณายา อะทัตวา อะปะสะลา ปะปัญจา รัตติยา โย ดังนี้ สารีปุตตา ดูราสารีบุตรเถรเจ้า อันว่าพันตถาคตาเมื่อปางก่อนเป๋นเจ้าจันตะกุมาร กันว่าป๊นจากพญาอันต้านจักฆ่านั้น กันว่าได้เป๋นเต๊าพญา ฮู้ยังบุญและบาปแจ้งนักแล้ว ทักขิณายา อะทัตวานา กันว่าบ่ได้ตานเจื้อกู พันตถาคตาก็บ่กิ๋นยังข้าวน้ำโภชนาอาหาร มีประมาณได้ 5-6 วันก็มีแล ลังคาบก็ว่าจักหื้อตานในก๋านตานสิ่งเดียวดังอั้นแลนา แม้นว่าข้าวน้ำโภชนาอาหารอันประณีตอันหมู่พ่อครัวหากพิจารณาแล้ว กันเขาน้อมมาถวายมหาสัตว์เจ้า จันตะกุมารดังอั้น พญาจันตะกุมารก็น้อมถวายตานหื้อแก่ปุคคละต๋นควรตานอันนั้นแล มหาสัตว์เจ้า จึงจักกิ๋นเมื่อไปลุนก็มีแลนา ยะถา ผะ นิจโจ นะมา กัตวานะ กันทะสัญจยัง อันซื้อเอาเข้าของ อันนั้นก็เอามาไว้มากนัก ทาระโก มหาโหติ ในเมื่อไปขายของกาอันนั้นในต่างบ้านต่างเมืองก็ได้เข้าของอันมากนัก ยะถา วิยา อันนั้นแลมีสันใด ตานัง อันว่าตานอันนี้ ปริตตินัง อันว่าปุคคละผู้ใดหากได้หื้อของตาน ปริสัง แก่ต้านผู้อื่นอันเป๋นผู้ควรฮับตานนั้น มหาผลัง ก็มีผละอันมากนัก สักกาตาปิ กว่าอันต๋นจักกิ๋นอันนั้นแล้ว โภจนัง อันว่าข้าวน้ำ โภชนาอาหารอันต๋นควรกิ๋นนั้น มันก็เต้าเป๋นละมักกะอา จ๋นสิ่งเดียวบ่หื้อแล้วยังประโยชนาไปหน้าอย่างสักเยี่ยงสักประก๋าน เป๋นดังโภชนาอาหารอันได้หื้อตานนั้นแล้วก็อาจเปื้อจักบังเกิดหื้อได้เป๋นผละอานิสงส์มากนัก คือว่าจักได้เสวยยังยศสัมปัตติทิพย์อันมีในเมืองฟ้าและเมืองคน มีพญาจักรวรรดิราชเป๋นต้นแล พญาอินทาธิราชต๋นเป๋นพระเจ้าภาคฟ้าสองสวรรค์และสัมปัตติทิพย์อันเป๋นตี้แล้ว มีมหาเนรปานธรรมเจ้าแต๊จริงแลนา ตัสมา เหตุนั้นดังอั้น ตานัง อันว่าตานนั้น ปุคคละผู้ใด ผู้มีผญาปัญญาปรารถนามักใค่ได้ยังสัมปัตติทิพย์อันมีในเมืองฟ้าและเมืองคน พร้อมกับมหาเนรปานเป๋นตี้แล้ว ก็เปิงสละจ่ายเข้าของเป๋นตานแก่ปุคคละผู้อื่นอันควรฮับเอายังของตานอันนั้นแลนา อันว่าตานอันนั้น สัตตะปงโค มีผละได้หลายร้อยหลายปันมากนัก ในจาติตังหลายบ่อาจจักนับ โดยก๋ำลังแห่งตานะเจตนา อานิสังสาอันเป๋นทิฏฐธรรม เวทนิยา อุปริเวทนิยา และอปรัมปราเวทนิยา กัมมะริสันติ ก็มี ผละกรรมอันอาจจะกำจุต๋นตั๋วไปใจ๊ๆ หื้อได้เถิงมหาเนรปานอันเป๋นโลกุตตรธรรมสุขยิ่งกว่าสุขตังหลายแลนา อาหาริตวา จาตกะ สมุทะเนโต พระพุทธเจ้าก็มาชุมนุมมายังจาตกะอันนี้ ยกเอาตี้เตจา เตียก่อนมาแต่ปัจจุบันชาตินี้ มาหื้อแจ้งแก่มันจตุปัณณาสารตังหลายสี่ประก๋าน อาหาก็กล่าวเป๋นคาถาว่า ตัทธากันตะทะโล นามาเทวะตะโต อโหสิ โคตะเม มหามายา จันตะโร ราหุมาตา อสุโร ราหุโล เสลา อุปะราวะนา สุโรมะ มหากัสสะโป พัทธะเสโน มหาโมคคัลลาโน สุริยากุมาโร สารีปุตโต เสสะพุทธาปริสา จันตาราจา โลกนาโถ ดูรามหาสารีบุตรเถร อันว่าคันธหรพราหมณ์ผู้ใจ๋บาปวันนั้นไส้ คือหากมาได้เตวตาเถรในกาลบัดนี้แลนา อันว่านางโคตมีผู้เป๋นแม่นั้นแห่งเจ้าจันตากุมารวันนั้น คือหากมาได้เป๋นนางสรีมหามายาในกาลบัดนี้แลนา นางจันตาเตวีในวันนั้นไส้ คือหากมาได้เป๋นนางยโสธราปิมปาในกาลบัดนี้แลนา วสุรากุมารต๋นเป๋นลูกวันนั้นไส้ คือหากมาได้เป๋นพระราหุลเถรในกาลวันนี้แลนา ยังนางยสเสราวันนั้นไส้ คือหากมาได้นางอุปะราวนาเถรีในกาลวันนี้แลนา เจ เจ้าสุโรกุมารอันเป๋นน้องตังแม่แห่งมหาสัตว์เจ้าวันนั้นไส้ คือหากมาได้เป๋นพระมหากัสสปะเถรน้อย กาละบัดนี้แลนา อันว่าราชาปริวารตังหลายสี่จ๋ำปวกมีภิกขุณี ภิกขุ ภิกขุณี อุปาสกะ อุปาสิกาเจ้าตังหลายในกาละบัดนี้แลนา อันว่าเจ้าจันทกุมารต๋นประกอบไปโดยทานศีลปารมี คือว่าได้หื้อเข้าของเป๋นตานวันละ 600,000 เงิน 600,000 คำ บ่ขาดบ่ประมาทตังศีลธรรมสักวันตราบต่อเต้า เสี้ยงอายุแห่งต๋นวันนั้นก็หากว่าบ่ใจ้ปุคคละผู้ใดผู้อื่นเลย เอวังโลกนาโถ คือว่ามหา ได้ต๋นพระตถาคตะต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสามในกาละบัดนี้แลนา ปุคคละหญิงจายผู้มักใค่เถิงสุขป๊นจากตุ๊กข์ในวัฏสงสาร ในเถิงพระนิพพานเป๋นตี้แล้ว ดังอั้นจุ่งประก๋านหื้อตานรักษาศีลฟังธรรมไปไจ้ๆ ก็จะได้สมฤทธีจุเยี่ยงจุประก๋าน แม่นได้ยินได้ฟัง ยังพระธรรมเตสนาอันมีจื้อว่าจันทกุมารตสัจจะถ้วนเจ็ดแล้ว ก็อุทิศบุญกุศลไปหาผู้อันจุติต๋ายมรณะไปไปนา ได้จื้อว่าเป๋นกตัญญูทิฏฐาการอันประเสริฐ หื้อผู้ต๋ายได้ป๊นจากตี้ยากภาคตี้พาน ได้สุขใจ๋บานเตี้ยงแต๊แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุยังจันทกุมารตสัจจะผูกถ้วนเจ็ด อันกล่าวยังขันติปารมี นิฏฐิตัง ก็บังคม